여기는 이제 다이닝룸이라고 불리는 거예요. 아, 식사하는데요? 그리고 이 집이 진짜 부잣집인 거 뭔지 알아? 다 꽃병에 있는 거 생화예요. 다 생화야? 그럼 부잣집이야 부잣집. 와. 또 새로운 공간에 들어온 느낌이네요. 선라이즈 햇살이 가득하죠. 햇살이 너무 가득하니까 이 주방에 싱크조차도 같이예요. 어떻게 이럴까요? 왜 지금 어마어마한 비밀이 하나 숨겨져 비밀 있다고. 공간이 있어요. 어머머머머머. 야, 계단 저거. 이 공간은 다른 식구들이 사용하지는 않고 옛날에 메이디들이 전용으로 올라가던 그렇죠. 여기 열어보면 뭐가 있어요? 여기 열어보면 야 지하도 좋을 것 같아. 뭐야? 바닥, 약간 박나래 바닥 같은데? 우리 집 바닥이 똑같다.